Yeah, 차 맡길 것 고민될 때 사람들이 말하는 그거 맡기는 이름 레드 원 사운드 차한대 맡겨보면 왜 다른지 알게 돼 작업 하나하나 디테일이 다르니까 경험으로 만든 기술 결과로 말해 그래서 다들 여기 다시 찾아 레드 원 사운드 작업은 역시 다르다 레드 원 사운드 결과가 다르다 믿고 맡기는 그 이름 하나 레드 원 사운드 레드 원 사운드 차 맡길 때는 역시 레드 원 사운드 작업은 다르다 결과는 확실하다 레드 원 사운드